왜 처음에? 아니 내가 잘리니까 말을 하고 내려가야지.
먹었으면 몸에 좋긴 한데 강아지도. 엄마 처음 알았어. 나도 처음 알았어. 했을 때 보니까 그게 별로 안 그러지? 좀 나오긴 이렇게 고급진 요리스에 진짜. 맞아. 섞어야지 먹을 것 같기도 하고. 고기만 골라 먹을까봐. 맛있어 보이는데? 스튜 같아 완전. 됐어? 근데 특별 메뉴. 자, 먹어. 하하, 잘 먹어. 얼굴 들어. 우야 다 먹었어? 설거지. 깨끗해? 아이고 잘했어. 없어. 아이고, 잘 먹었다. 아이고 잘 먹었다. 어우 다 먹었다. 눈 봐봐. 됐다. 이거 치우자. 엄마 여기 있어. 아빠 얘 봐. 아빠 진짜 무슨 식당인데? 사진 찍어도 돼? 찍어. 이거 딸내미 먹고 이거 엄마 먹고 아빠는? 아까 이거 해서 먹으면 돼. 엄마 좋아하는 고기. 맛있어. 아까 딱 딸내미 좋아하는 스타일이야. 얘는 고기를 아무 찍어 먹는 것도 좋아하지 않잖아. 너무 맛있어. 그치? 응. 맛있지? 응. 너무 맛있어 진짜. 너무 부드러워. 하이볼 한잔 해야지. 응. 해줄게. 조금부터. 바질? 해줄게 싶어? 저번에 보니까 맛있더라고. 그것도 맛있지. 아빠도 좀 넣어줄까? 응. 너도 넣어줘볼까? 응. 바질은 뭐 맛있어? 응. 먹어봐. 어때? 맛있어. 땡큐. 자, 감사합니다. 아빠 너무 맛. 아빠 여기 찍어 먹어봐. 응. 맛있어. 아빠 이거 좀 딸리다. 이거 체일 것 같지 아빠? 응. 아 이거 좀 너무 맛있어. 음.
진짜 맛있어. 아니 부드러워. 맛있다, 맛있다. 육즙이 나와야 돼. 이거 가운데 심줄이니까 네? 이렇게 잘라 먹으면 돼. 맛있다. 맛있네. 아 보지 마. 여보, 스테이크 보냈어. 야야야. 오늘 별이 참 밝아요. 그래. 저쪽 나면 부스 출신도 보이는 거. 새벽에 나오면 굉장해요. 저쪽 나면 부스 출신도 보여. 대박. 오늘 가서 많이 떴다, 이날이. 입혀지긴 하네. 아빠 모르겠어. 아빠 어제도 싸대기 빌 때 맞아도 되는데 오늘 아침에도 싸대기 빌 때 맞아야 되겠어. 삶이가 좋아가지고. 금방 적응하지. 내가 아빠 닮았나 보다. 아, 야. 눈썰미 나 엄청 좋대. 아야. 아야, 그러지 마라. 아빠 비주얼이 고급지다. 프랑스 온 거 같아. 그래도 모양은 틀리다. 응 맞아. 이 모양이 살아있네.
가만 있어봐. 제대로다 엄마. 이거 진짜 맛있겠다. 우와, 맛있겠다. 와 진짜 그거다. 오. 나도 해볼게. 짜장면 이런 거 다 따라 해 먹고 싶어. 맛있다. 네? 진짜 맛있다.